बेफोर गासिबो फोलोबिनि थाखायनो जाजोबदों आयु बेले मा फोलोबिनि थाखाय जाबोखो जालायखो बेलाय मिथिबाय जानांगौ बे बाथ्राखौ रिया ओइ रिया नुवाखै नोङो बोराय माखै एथबां गाब्रिखो मा जाखो आरे बोराय फोलोबिया बोराय नोंजों उन उन फैफेखै मा बियो खामानि मावनांगौ न'फ्राव रिया नों बेफोर बाथ्राखौ मानि थाखाय बुंदों आं गासैखौबो मिथिजोबबाय नाथाय नों मानो बेबायदि खालामना लाखो रिया मानो बेबायदि खालामदों नोङो फोलोबियाथ' नोंखौ गावनि फिसा बायदि अनोमोन रिया गासैबो प्रपार्टिफोरा आंनि नामाव खालामजोबनो बा खालामजोब नोङो मानो नोंनि नामाव खालामना लादों नोङो फोलोबि नों बेनि बाथ्राखौ मानो लादों हो मानि थाखाय नों बेनि बाथ्रा मानिदों नोंथ' बिराद अनो मोनो सिगाङाव गावनि फिसा होननानै दा मा खालामजाखो नोङो फोलोबि आं नोंखौ सिगाङावनो बुंदोंमोन सोलायदो सोलायदो होननानै नोङो नाथाय नोङो आंनि खोथाखौ जेबो मानिया दा मा खालामजाखो नोङो गासैबो न' बां सेना लाजोबबाय बे रियानि थाखायनो बिक्रम आंखौ निमा होदो बेफोर गासैबो आंनि थाखायनो जाजोबबाय सोमखोर फिसा आरो मैदा बिहामजो बबाव थांखो बिसोरखौ नागिरदो बिक्रम बबाव मोनबावगोन बिसोरखौ दायो फोलोबि आं जेबो मिथिया सोमखोर फिसा आरो मैना बिहामजोखौ आरो जों बेयाव लिंहरनानै जेबो मुलाम्फा गैया बिसोरो जेराव थायो बेयावनो आलो गोजोनै संसार जादों जों बेफोर गासैबो नोंनि थाखायनो जाजोबदों फोलोबि सिगाङाव नोङो रियाखौ एथबां गावनि फिसा होननानै अनोमोन दा मा खालामजाखो नोङो सैमा खालामजाबाय आं बुंखादोंमोन बेनिखायनो नोंखौ सिगाङावनो सोलायदो सोलायदो होननानै नाथाय नोङो मा जेबो खोथाखौनो मानिया आंनि थाखायनो जाजोबबाय बिक्रम आंनि पापि आंनि सरि आंखौ अननानै निमा होदो बिक्रम दा मा खालामबावगोन रियानि आइथिं सिङावसो थानांसिगोन जेबो राहायानो गैला जोंहा राहायानो गासैबो गोथैजोब्बाय गासैबो धोन सम्पति गावनि नामाव खालामना लाजोब्बाय आं मा खालामबावगोन दायो बिक्रम बिक्रम हे इसोर आं मा खालामफ्लांखो दिनै आंनि थाखायनो बिक्रमा बिहामजोजोंबो बुजानांगौ जाबाय आंनि थाखायनो बेफोर गासैबो आंनि पापि आंनि सुनि गावनि बिहामजोखौ सिनायनो रोङाखैमोन आङो दा मा खालामजाखो बेफोर गासैबो रोमा आंनि जाजोब्बाय बे न'नि मालिकिन जाबाय आङो साला दासो जाजोब्बाय आंनि न'फ्रा सिगाङाव बेफोर रुमनि थाखायनो बेसेबा दावराव दावसि खालामनांगौ जादोंमोन दालाय माथो सोंखेर नों आंखौ गावनि हिनजाव खालामा लासेनो थांदोंथ' नोङो दालाय माथो नोंनि बिमा बिफाखौ आङो आंनि आइथिं सिङाव दोनजोबदों वाव मासे मोजांहाय बे रुमा जोंख्लाब जोंख्लिब गासैबो आंनि जाजोब्बाय थेंकिउ सोंखेर थेंकिउ दे नोङो आंखौ गारना थांदों माने माथो जादों आंथ' गासैबो बेफोर न'नि प्रपार्टिफोरखौ मोनजोब्बाय ना साला गासैबो आंनि जाजोब्बाय सोंखेरहाय बेफोर गासैबो नोंनि अननायावसो जाजोब्बाय नों गारना थांदों मोजाङानो जादों गासैबो प्रपार्टिया आंनि जाजोब्बाय वाव जोबोर गोजोननाय मोनदों आङो बिक्रम नोंनि सिगाङाव आंखौ अनामोनथ' दालाय माथो आंनि आदेसियाव थानांदों नोङो खालि मैना मैनाखौ बिराद मोजां मोनोमोन ना नोङो
จ้าแล้วมาเท่านั้นกูอ้างเนี่ยอาจจะโชว์เด่นนะคะเนี่ยสามคำสั่งหนึ่งสิอ้างเนี่ยอาจจะโชว์ทะเดอ้างเนี่ยจานายเล่นไงก็สิบเบอร์จำนายเด่นอาริอาราอาราทุอ้างเนี่ยไอ้ถึงบุษราพลังกับจำนายพลิบิซีเนี่ยคือเนี่ยอังกูเรียกกูสาระพิศาลานะอังกูเฮกันเฮกันนั่นนี่เฮนะฮะคืออาริปาร์ติคลัมนั่นนี่โปรโพสกลามากันนะบุ้งใบโหบอกไปภาษาเกี่ยวไม่นักสลาทางใบหน้าไทยเจ็บหนุ่มอ่ะพลิบิมาเทียร์นะก็สรุปเป็นรูปปฏิทุเชนาลานะฮะเด็กมือสามจะทำถึงฉันคืออาริไม่นะนิ่งสุดทุกคนใจเกี่ยวกันละท่าให้ไปอะไรก็เส้นนั่นเองสิบีมาพี่บอกกูอันดีมาคลั่งดิ่งบีก็ต้องไม่แจกนิ่งสิสาระสำคัญอังคุกันทำอะไรเงี้ยนึ่งนี่พี่มาพี่บอกกูไอ้ที่จริงก็ต้องมาตั้งใจเงี้ยนึ่งนี่พี่มาพี่บอกกูรู้ว่าที่ขำมาสักนั่นเงี้ยอาริทำไมไม่ไปกับมาตุ้งน้ำมอคีรู้ว่าไหนเงี้ยเงี้ยเอิ่งทำกิจส่งตัวนักส่งอะอาริมาคลั่งมาตุ้งอารามเจริญนะตุ้งมามาเนื่องเขาไปเลยหน้ากระทะเงี้ยอาริไปขมฮะนึ่งเล็กข้ามาในมาตุ้งน้ำมอวะในทางกูท่วงเงี้ยนึ่งนี่เนื้อมาเรียสี่กองสลังกูไปดิสนาบุกีจ้ะเนื่องกูดูปังฉันจะคลั่งมาเท่านั้นเดี๋ยวไปกาเสียไปซะจะไปโบดละอันนี้เนื่องกูไปขมปังฉันคลั่งเท่านั้นหนึ่งอันกูชื่ออย่างมันทั่วชื่อของมันจะเป็นชื่อของลาจะเป็นของมันหนึ่งข่วงจ้ะอันนี้อาทิตย์ชื่อของกาตัวนั้นเป็นเท่านั้นสำคัญไอ้สำคัญเป็นดับเบิลเพรสสักครั้งที่หนึ่งอะเลยใช่แล้วพี่เด้อโอ้ไม่นะเลยจะขมแย่นั่นเปล่าใช่ไหมมาบลาบานิมาบลามาบลาพูดตรงกูเลยไม่นะแต่เนี่ยเลยช้ากูอีกทุกครั้งพูดเอาเนี่ยดอยเลยสกัดแต่งงานแล้วเนี่ยลุงพี่เด้อจะใช่ดักกูสุดใจกันไม่นะลุงพี่เด้อน่าเสียดายนะเดออังกาลุงกันสำคัญลุงลุงกันเดอไม่นะพี่น่าเปลี่ยวตัวเสียเสียเลยพี่เดอสำคัญไม่นะซึ่งสามีจังทัวร์เปลี่ยวทับไปไปรุ่งร้านอะไรไม่นะนะเดออังมาข้ามานี่ก็มาคนใดเองมาจะข้ามานี่ก็เลยมาว่าทักไอ้เจ็บปวดคนนั้นมันละไม่นะ I'm sorry อังนักกุลานักพิธีนั่นเองหนึ่งกูก็จะนั่งหายไปซะนะคะกูว่าเงอะ please สำคัญหนึ่งไปไปดีบุ้งกันนั่งอ่ะอังเบื่อข้ามานี่มาเราไปกันนะมาไม่นะหนึ่งข้ามานี่มาเนื้อ please ไม่นะหนึ่งไปไปดีสมองข้ามานี่มาเนื้อเจ็บปวดทักไอ้เจ็บข้างหน้าไม่นะอังขัดชิคลาพร้อมเงอะไอ้เสะจบหน้ากันนั่นลานสิขึ้นมาอบลานะไอ้เสะมือสังเกตจากกันนกุศลเลยหลังเนื้อเบื่อสำคัญเหมือนกันดาเบนึงจบไม่นะมาในเบเหมือนน่าจะเนี่ยอังน่าเกลียดกันนางอะไรสำคัญเหมือนนะป้าเหมือนนะมาว่ะหนูเราทักกันน่าแทนไม่นะบริจาคลังกันจริงกันหนูคนกูส่งเครื่องปั่นลูกบริไปนะสามลังเลยได้ไหนปุ้งไม่นะสำคัญเนี่ยไปเปิดไปที่ไหนเอเชียนี่มาเลยเพื่อนหนูข้ามมาในมองเหยียบไปกันปีเซ็งเนี่ยอารามเสียสลีหลังนะหากันถูกนั่งสักที่เหมือนนะมาเลยมาจะเนี่ยจบเหมือนนะมาเลยมาที่จะเนี่ยไม่นะอังน่าเกลียดเนี่ย please หนึ่งการที่เหมือนนะปลาไอ้มินกาซีมันในนี้มาทุกทับไปเลยหนึ่งควงบริโคสตัวนะไม่นะเซบุนองอาทิตย์สำคัญไม่นะหนึ่งจิบบะมองนานะ please อังกาซีบุข้ามันนี่กันมาจบกันไม่นะหนึ่งอารมณ์เราเจริญในทับลานะจะไปนะอังกาข้ามันนี่เฟรอาร์จบหน้ากันเนบิสตาร์ขลามันเชื่อไม่นะอบลาสเดนกันนกกระสือหลังนะหากันนะอาร์เปเปอร์โน่ท่านในนี้ถ้าเขาไปจากกบจังเขาไปทางนั้นกันนะอะไรสำคัญนึกมาเนี่ยถูกบนเส้นทางขลังดึงเส้นทางขลังดังอธิอังบุดงนะอังไปเฮลิฟกันมาเรื่อยหัดซิเอ็ดถูกพังเทียนสุราดึงหนึ่งซิปเปิ้ลงอ่ะมาว่าปลาบ่อใช่หนึ่งเนื้อจบถูกสำคัญนึกหัดซิมาเนี่ยเส้นทางขลังไม่ทันดึงอังบุงไปนะเส้นทางขลังดังอันนั้นนี่ไม่นะอังฝันดึงอังคันเนี่ยซาจบคนนึงมองเรื่องมาอันนั้นนี่เดี๋ยวสำคัญนึกกล้าบนไฮน่าเกิดดูปลาจบคนน่าเกิดเหตุการณ์นั้นสบายน่าที่สำคัญบริบิบไปตีล่าเสียงบัตรเสียงน่าเกิดกันได้เนี่ยเขาหนีมันสนอนก็จะจะไม่ใช่ท่ากันเดียวมุยนะอาจจะเลยไล่ชนะในลาบกีนะปีนี้แค่อังน่ากันได้ทันกันครับมันดีไปดีแล้วสำคัญกลับเป็นน่ากันให้เป็นแล้วสบายดีเงี้ยอันนี้มันอะไรเป็นสิบเป็นตุ๊กชาในนางอดีตสำคัญอันนี้สิข้ามันนี่มาหุ่นนี้จะกันดีมุยนะมุยนะ I'm sorry อันนี้มีสิ่งเอาไปเปิดปัตตาคุเชียร์ขลังนะชนะมันนี่ไปเปิดปัตตาคุกระนั้นนี่จะเป็นตุ๊กชามันไปขึ้นมาน่าเทมุยนะอังจบกูต้องน่ากันให้นางกันนะน้องอบลาปุริสุลีลังกันเบนูไม่ยังนางไปพูดบัตรเอากันธนามันขึ้นมาไม่เนี่ยดูคุณสุจาไปจานังกูน่าใจมาเธอขลังเนี่ยคนเทพลาบใจอยากไปพูดบัตรเอากูเบ